وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله ينجي المؤمنين ويذل الكافرين. أحمده سبحانه في كل حين، وأشهد أن لا إله إلا الله وحده لا شريك له، شهادة نرجو بها الفوز يوم الدين، وأشهد أن سيدنا ونبينا محمدا عبد الله ورسوله، خاتم النبيين وإمام المتقين ورحمة الله للعالمين. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وصحبه الغر الميامين والتابعين لهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله تعالى. قال الله تعالى: فمن اتقى وأصلح فلا خوف عليهم ولا هم يحزنون. ޙަމްދު ހުރީ މުއުމިނުތަކުން ނަޖާ ކުރައްވާ، ކާފަރުން ހަލާކުކޮށް ނިކަމެތި ކުރައްވާ ރަސްކަލާނގެ މާތް ﷲ އަށް. މިއަޅާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހުރިހާ ވަގުތެއްގާވެސް ތަޢުރީފާ ޘަނާ ދަންނަވަން. ޤިޔާމަތްދުވަހުގާ ކާމިޔާބު ދެއްވާނޭ ކަމަށް އުއްމީދު ކުރެވޭ ހެކިވުމަކުން މިއަޅާ ﷲ ގެ އިލާހުވަންތަ ކަމަށާ، ރަސްވަންތަ ކަމަށާ، އެއްކައުވަންތަ ކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް ހެކިވަން. އަޅަމެންގެ ސާހިބާ އަދި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ މާތް ﷲ ގެ އަޅާ ކަމަށާ، ރަސޫލާ ކަމަށާ، އެންމެ ފަހުގެ ނަބިއްޔާ ކަމަށާ، ތަޤްވާވެރިންގެ އިމާމުކަމަށް މިއަޅާ ހެކިވަން. އެކަލޭގެފާނު ފޮނުއްވުނީ ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެ އަޅާ އަދި ރަސޫލާ މުޙައްމަދުގެފާނުގެ މައްޗަށާ، އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ، މިތުރު ޞަޙާބީންނާ، ޤިޔާމަތާ ޖެހެންދެން އެބޭކަލުންނަށް ރިވެތި ގޮތުގަ ތަބާވި އެންމެތަކުންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާފާނދޭވެ. އާމީން. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ، އެކަލާނގެ ހަނދުމަ ކުރާށެ. ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޖަވާބުދާރީ ވާން ޖެހޭނޭ ދުވަހެއް އަންނާނެކަން ދަނެ، އެކަލާނގެއަށް ތަޤްވާވެރި ވާށެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ، ފަހެ ތަޤްވާވެރިވެ، އަދި ޢަމަލްތައް އިޞްލާޙު ކޮށްފި މީހާ ދަންނާށެވެ. ފަހެ އެއުރެންގެ މައްޗަކަށް އެއްވެސް ބިރެއް ނެތެވެ. އަދި އެއުރެންނީ ހިތާމަ ކުރާނޭ ބަޔަކު ކަމުގާވެސް ނުމެވޭމެއެވެ. މުސްލިމް އަޚުންނޭވެ! މުސްލިމުންނަށްޓަކާ މާތް ﷲ ޚާއްޞަ ކުރައްވާފާވާ ދުވަސްތަކުގެ މަތީން ހަނދުމަކުރުމަކީ މުސްލިމުންގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. ދުވަސްތަކު އޭގެ ޢިބްރަތް ޙާޞިލު ކުރުމަށްޓަކާ، އެއިން ޢިބްރަތް ޙާޞިލު ކުރުމަށްޓަކާ، އެކަލާނގެ ނިޢުމަތްތައް ހަނދުމަ ކުރުމަށްޓަކާ، އެކަލާނގެ މަންހަޖަށް ތަބާވުމަށްޓަކާ. މުސްލިމް އަޚުންނޭވެ! މުޙައްރަމު މަހުގެ 10 ވަނަ ދުވަހަކީ، ނުވަތަ ޢާޝޫރާ ދުވަހަކީ، ހެޔޮކަމާ، ޛިކްރާތަކާ ފިލާވަޅުތަކުން ފުރިގެންވާ ދުވަހެއް. ތަފްސީރު ފޮތްތަކުގާ ބަޔާންވެގެންވާ ގޮތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމްގެ ތައުބާ ޤަބޫލުފުޅު ކުރެއްވީ ޢާޝޫރާ ދުވަހެއްގަ. ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް އީމާންވި މީހުން ޠޫފާނުން ސަލާމަތް ކުރެއްވީ ޢާޝޫރާ ދުވަހުގަ. އިބްރާހީމް ޢަލައިހިއްސަލާމް އަންދާލުމަށް ލަޢްނަތް ލެއްވި ނަމްރޫދު ރޯކުރި އަލިފާންގަނޑުން އިބްރާހީމް ޢަލައިހިއްސަލާމް ސަލާމަތް ކުރެއްވީ ޢާޝޫރާ ދުވަހުގަ. ޔޫސުފް ޢަލައިހިއްސަލާމުގެ އަޚުންގެ ނުބައި ރޭވުންތަކުން ޔޫސުފް ޢަލައިހިއްސަލާމް ސަލާމަތް ކުރެއްވުމަށްފަހު، އެކަލޭގެފާނުގެ ބަފާކަލުން ޔަޢުޤޫބް ޢަލައިހިއްސަލާމާ އަލުން ބައްދަލުވެވަޑައިގަތީ ޢާޝޫރާ ދުވަހުގަ. ޔޫނުސްގެފާނު މަހުގެ ބަނޑުތެރެއިން ސަލާމަތްވެ ވަޑައިގަތީ ޢާޝޫރާ ދުވަހުގަ. އައްޔޫބް ޢަލައިހިއްސަލާމް އިމްތިޙާނު ކުރެއްވުމުގެ ގޮތުން އެކަލޭގެފާނަށް ޖެއްސެވި ދިގު މުއްދަތުގެ ބޮޑު އާލާސްކަންފުޅުން އެކަލޭގެފާނު ސަލާމަތް ކުރެއްވީ ޢާޝޫރާ ދުވަހުގަ. މުސްލިމް އަޚުންނޭވެ! ޢާޝޫރާ ދުވަހަކީ ފިރްޢައުނުގެ ކިބައިން މޫސާ ޢަލައިހިއްސަލާމް ސަލާމަތް ކުރައްވާ، ފިރްޢައުނާ އޭނާގެ ލަޝްކަރު ޣަރަޤު ކުރެއްވި ދުވަސް. ބަނީ އިސްރާއީލް ބާގާގެ މީހުން ސިއްރިއްޔާތުގަ މިޞްރުން ނުކުތުމުން، ފިރްޢައުނު އޭނާގެ ލަޝްކަރީން އެއްކޮށް މޫސާ ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނުގެ ޤައުމު މުޅިން ނައްތާލުމަށްޓަކާ ނުކުތް. މޫސާ ޢަލައިހިއްސަލާމުގެ ޤައުމުގެ މީހުންނަށް ފިރްޢައުނުގެ ބިޔަ ލަޝްކަރު ފެނުމުން އެބައިމީހުން ބުންޏެވެ. إنا لمدركون. މާނައީ، ހަމަކަށަވަރުން އެއުރެން ތިމަންމެން އަތުލައިގަންނާނެތެވެ. إنا لمدركون، މާނައީ، ހަމަކަށަވަރުން އެއުރެން ތިމަންމެން އަތުލައިގަންނާނެތެވެ. އެހިނދު ވަރަށް އިތުބާރާ ޔަޤީންކަމާއެކު މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވި ބަސްފުޅު މާތް ﷲ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފާވޭ. قال كلا إن معي ربي سيهدين. މާނައީ، އެކަލޭގެފާނު ވިދާޅުވިއޭ، ހަމަހިލާ އެހެނަކުން ނުވާނެއެވެ. ހަމަކަށަވަރުން ތިމަންގެ ވެރިރަސްކަލާނގެ ތިމަންނާޔާއެކު ނަޞްރު ދެއްވުމުގަ ވޮޑިގެންވެއެވެ. އެކަލާނގެ ތިމަންނާޔަށް މަގުދައްކަވާނެތެވެ. ފިރްޢައުނުގެ ލަޝްކަރު ބަނީ އިސްރާއީލް ބާގާގެ މީހުންނާ ވަރަށް ކައިރިވުމުން، މާތް ﷲ މޫސާ ޢަލައިހިއްސަލާމަށް ވަޙީ ކުރެއްވީ، އެކަލޭގެފާނުގެ އަސާކޮޅުން ކަނޑުގަ ޖެއްސެވުމަށް. އެހިނދު ﷲ ގެ އަމުރުފުޅާ އެއްގޮތަށް މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އަސާކޮޅުން ކަނޑުގަ ޖެއްސެވި. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ. فانفلق فكان كل فرق كالطود العظيم. މާނައީ، ދެން މޫސާ ޢަލައިހިއްސަލާމް ޖެއްސެވުމުން 12 ބަޔަށް އެ ކަނޑު އިރައިގެން ހިނގައްޖެއެވެ. އެއިން ކޮންމެ ބައެއް ބޮޑު ފަރުބަދައެއް ފަދައިން ވިއެވެ. މާތް ﷲ ކަނޑު ހިއްކަވާ ދެއްވުމުން ބަނީ އިސްރާއީލް ބާގާގެ 12 ޤަބީލާގެ މީހުން އެއިން ކޮންމެ ބަޔަކަށް ޚާއްޞަ ކުރެވިގެންވާ މަގުން ކަނޑު ހުރަސްކޮށް ސީނާޔަށް ދިޔައެ. ފިރްޢައުނާ އޭނާގެ ލަޝްކަރު ބަނީ އިސްރާއީލް ބާގާގެ މީހުންގެ ފަހަތުން ދިޔަ. ނަމަވެސް ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އެ ކަނޑު ކުރިން އޮތް ގޮތަށް މާތް ﷲ ބަދަލު ކުރެއްވި. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، وأزلفنا ثم الآخرين وأنجينا موسى ومن معه أجمعين ثم أغرقنا الآخرين. މާނައީ، ތިމަންރަސްކަލާނގެ އަނެއްބައި މީހުން، އެބަހީ ފިރްޢައުނާ އޭނާގެ ޤައުމުގެ މީހުން އެތަނަށް ކައިރި ކުރެއްވީމެވެ. އަދި ތިމަންރަސްކަލާނގެ މޫސާގެފާނާ އެކަލޭގެފާނުގެ އަރިހުގައިވާ މީހުންގެ އެންމެން ޣަރަޤުން ސަލާމަތް ކުރެއްވީމެވެ. ދެން ތިމަންރަސްކަލާނގެ އެހެން މީހުން، އެބަހީ ކާފިރުން ޣަރަޤު ކުރެއްވީމެވެ. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ! މިފަދަ ޙާދިސާތަކުގަ ގިނަގުނަވެގެންވާ ޢިބްރަތްތަކާ ދަރުސްތައްވޭ. މީގެ އެންމެ މުހިއްމު ފިލާވަޅަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެއަށް އީމާންވާ މީސްތަކުންނާ، އެކަލާނގެ ނަބިއްޔުންނާ ރަސޫލުން ބޮޑެތި މުޞީބާތްތަކުންނާ ބަލާތަކުން ސަލާމަތް ކުރައްވާ ގޮތް އެނގި، އީމާންކަން ހަރުދަނާ ކުރުމަށް މަސައްކަތްކުރުމުގެ ފިލާވަޅު. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، ثم ننجي رسلنا والذين آمنوا كذلك حقا علينا ننجي المؤمنين. މާނައީ، ދެން ތިމަންރަސްކަލާނގެ ރަސޫލުންނާ އީމާންވި މީހުން ސަލާމަތް ކުރައްވަމެވެ. ހަމަ އެފަދައިން މުއުމިނުން ދިންނަވާ ސަލާމަތް ކުރެއްވުމަކީ ތިމަންރަސްކަލާނގެއަށް އޮތް ޙައްޤެކެވެ. މިފަދަ ޙާދިސާތަކުން އެނގެނީ، މުޞީބާތްތަކުން ސަލާމަތްވެވޭނީ އީމާންކަމާ އިސްލާމްކަމުންކަން، އާޚިރަތުގަ ނަޞްރާ ނަޞީބު ލިބުމުގެ މަގަކީ އެއީކަން، މާތް ﷲ އަށް އިތުބާރުކޮށް، އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވެގެން މެނުވީ، ދެދުނިޔޭގަވެސް ސަލާމަތެއް ނެތްކަން. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، هو الحي، هو الحي لا إله إلا هو، فادعوه مخلصين له الدين. މާނައީ، އެކަލާނގެއީ ދިރި ދެމި ވޮޑިގެންވާ ރަސްކަލާނގެއެވެ. އެކަލާނގެ މެނުވީ އެހެން އިލާހަކު ނުވެއެވެ. ފަހެ ތިޔަބައިމީހުން އެކަލާނގެއަށް އަޅުކަން ޚާލިޞް ކުރާ ޙާލު، އެކަލާނގެއަށް ދުޢާކޮށް އަޅުކަން ކުރާށެވެ. މުސްލިމް އަޚުންނޭވެ! ފިރްޢައުނު ޣަރަޤު ކުރެއްވި ޙާދިސާއިން އެނގެނީ، މާތް ﷲ އަށް ކާފިރުވެ، ދުނިޔެ ފަސާދަ ކުރަން އުޅޭ މީހުންނަށް ގަދަފަދަ ޢަޛާބުން ޢަޛާބު ދެއްވާ ނެތި ކުރައްވާނޭކަން، އެމީހުންނަށް އެކަމުގަ ކާމިޔާބު ނުލިބޭނޭކަން، އަދި އަހަރެމެން ފަސާދަޔާ ދެކޮޅަށް ތެދުވަން ޖެހޭނޭކަން، ހަމަ އެހެންމެ މާތް ﷲ އަށް އީމާންވާ މީހުންނަށް އާޚިރުގަ އެކަލާނގެ ކާމިޔާބު ދެއްވާ، އެމީހުންނަށް ދުނިޔޭގަވެސް ޢިއްޒަތާ ޝަރަފާ ޤަދަރު ދެއްވާނޭކަން. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، ونريد أن نمن على الذين استضعفوا في الأرض ونجعلهم أئمة ونجعلهم الوارثين ونمكن لهم في الأرض ونري فرعون وهامان وجنودهما منهم ما كانوا يحذرون. މާނައީ، އަދި ތިމަންރަސްކަލާނގެ އިރާދަ ކުރައްވަނީ، ބިމުގަ ދެރަވެ ނިކަމެތިވީ މީހުންނަށް ނިޢުމަތް ދެއްވުމަށެވެ. އަދި އެއުރެންނީ އެހެން މީހުންނަށް މަގުދައްކާ އިމާމުން ކަމުގަ އެއުރެން ލެއްވުމަށެވެ. އަދި ފިރްޢައުނުގެ ވެރިކަން ވާރުތަވަނިވި މީހުން ކަމުގަ އެއުރެން ލެއްވުމަށެ. އަދި ބިމުގަ ތިމަންރަސްކަލާނގެ އެއުރެންނަށް ވެރިކަން ދެއްވުމަށެ. އަދި ފިރްޢައުނާ ހާމާނާ އެ ދެމީހުންގެ ލަޝްކަރަށް އެއުރެން ބިރުގަންނަ ކަންތައްތައް އެ ނިކަމެތި މީހުންގެ ފަރާތުން ދެއްކެވުމަށްޓަކައެވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިފަދަ ޙާދިސާތަކުން ޢިބްރަތް ޙާޞިލުކޮށް، ނަފްސުތައް އިޞްލާޙުކުރާ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާފާނދޭވެ. آمين. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله الواحد القهار، مدبر الأمور، مصرف الأحوال، رب المشارق والمغارب، العزيز الغفار، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله المبعوث إلى الناس كافة. اللهم صل وسلم على عبدك ورسولك محمد وعلى آله وصحبه الأخيار. أما بعد، فيا عباد الله، اتقوا الله تعالى. قال الله تعالى: واتقوا الله واعلموا أنكم ملاقوه وبشر المؤمنين. ޙަމްދު ހުރީ އެއްކައުވަންތަ ބާރުވެރިވަންތަ މާތް ﷲ އަށް. އެކަލާނގެއީ ހުރިހާ ކަމެއް ތަދުބީރު ކުރައްވާ، ޙާލަތު ބަދަލު ކުރައްވާ ރަސްކަލާނގެ. އެކަލާނގެއީ އިރުމައްޗާ ހުޅަނގުގެ ވެރި، ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަ ކަމަށާ، އެކަލާނގެއަށް ޝަރީކަކު ނުވާކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނަކީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނު އެންމެހާ މީސްތަކުންގެ ގާތަށް ފޮނުއްވީ ހިދާޔަތާ ރަޙްމަތާގެން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެ އަޅާ އަދި ރަސޫލާ މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާފާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލު ކުރައްވާފާނދޭވެ. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ. ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ، އެކަލާނގެއަށް ތަޤްވާވެރިވާށޭ. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށެވެ. އަދި ހަމަކަށަވަރުން ތިޔަބައިމީހުންނީ އެކަލާނގެއާ ބައްދަލުވާނޭ ބަޔަކުކަން ތިޔަބައިމީހުން ދަންނާށެވެ. އަދި މުއުމިނުތަކުންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށެވެ. މުސްލިމް އަޚުންނޭވެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާޔަށް ހިޖުރަ ކުރެއްވިއިރު، އެރަށުގެ ޔަހޫދީން ޢާޝޫރާ ދުވަހު، އެބަހީ މުޙައްރަމު މަހުގެ 10 ވަނަ ދުވަހު ރޯދަ ހިފާތީ، އެއީ ކީއްވެގެން ހިފާ ރޯދައެއްތޯ އެމީހުންނާ ސުވާލު ކުރެއްވި. އެމީހުން އެދުވަހު ރޯދަ ހިފަނީ، އެދުވަހުގަ މާތް ﷲ މޫސާ ޢަލައިހިއްސަލާމް ސަލާމަތް ކުރައްވާފާ ވާތީ ކަމަށް ދެންނެވުމުން، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، فأنا أحق بموسى منكم. މާނައީ، ތިޔަބައިމީހުންނަށްވުރެ މޫސާގެފާނަށްޓަކާ ޙައްޤުކަން ބޮޑީ ތިމަން ކަލޭގެފާނެވެ. ޢާޝޫރާ ދުވަހު ރޯދަ ހިފުމުގެ ސަވާބު ބަޔާންކޮށްދެއްވަމުން، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، صيام يوم عاشوراء أحتسب على الله أن يكفر السنة التي قبله. މާނައީ، ޢާޝޫރާ ދުވަހު ރޯދަ ހިފުމަކީ، ވޭތުވެ ދިޔަ އަހަރުގެ ކުށްފާފަތައް މާތް ﷲ ފުއްސަވާ ދެއްވާނޭ ޢަމަލެއްކަމުގަ ދެކެވަޑައިގަންނަވަމެވެ. މުސްލިމް އަޚުންނޭވެ. ޢާޝޫރާ ދުވަހު ރޯދަ ހިފާ މީހާ، އޭގެ ކުރީ ދުވަހު، އެބަހީ ނުވަވަނަ ދުވަހު، ނުވަތަ އެދުވަހާ ޖެހިގެން އަންނަ ދުވަހު، އެބަހީ 11 ވަނަ ދުވަހު ރޯދަ ހިފުމަކީ ސުންނަތްވެގެންވާ ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، صوموا يوم عاشوراء وخالفوا فيه اليهود وصوموا قبله يوما أو بعده يوما. މާނައީ، ތިޔަބައިމީހުން ޢާޝޫރާ ދުވަހު ރޯދަ ހިފާށެވެ. އަދި އެކަމުގަ ތިޔަބައިމީހުން ޔަހޫދީންނާ ޚިލާފުވާށެވެ. އެ ދުވަހާއެކު އޭގެ އެއްދުވަސް ކުރިން ނުވަތަ އެއްދުވަސް ފަހުން ތިޔަބައިމީހުން ރޯދަ ހިފާށެވެ. މާތް ﷲ ގެ އަޅުތަކުންނޭވެ. ޢާޝޫރާ ވިލޭރޭގަ ޢާޝޫރާ ދުޢާގެ ނަމުގަ ވަކި ދުޢާއެއް ކުރުމާ، އެރެޔާ އެދުވަހު ވަކި އަޅުކަންތަކެއް ކުރާކަށް ދީނުގަ ޝަރުޢު ކުރައްވާފައެއް ނުވޭ. މިއީ ދީނުގަ ނެތް ބިދުޢަތަކެއް. މުސްލިމް އަޚުންނޭވެ. މުޙައްރަމު މަހަކީ މާތް ﷲ ޙުރުމަތްތެރި ކުރައްވާފާވާ މަހެއް. މި މަހަށް شهر الله المحرم ކިޔުނީ މިހެންވެގެން. ރަމަޟާން މަހަށްފަހު ރޯދަ ހިފުން އެންމެ އިތުރުވެގެންވާ މަހަކީ މުޙައްރަމު މަސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، أفضل الصيام بعد رمضان شهر الله المحرم. މާނައީ، ރަމަޟާން މަހަށްފަހު ރޯދަ ހިފުން އެންމެ އިތުރުވެގެންވާ މަހަކީ ﷲ ގެ މައްސަރު ކަމުގަވާ މުޙައްރަމު މަހެވެ. މި މަސް މާތް ﷲ ގެ ޛާތުފުޅަށް ނިސްބަތް ކުރެއްވުމުން އެމަހުގެ މާތްކަމާ ޝަރަފުވެރިކަން އެނގޭ. މުސްލިމް އަޚުންނޭވެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރުމަށް އަޅަމެންނަށް އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم وبارك على سيدنا ونبينا محمد وعلى آله وصحبه أجمعين، وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي، وعن سائر الصحابة والتابعين ومن تبعهم بإحسان إلى يوم الدين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ދީނަށާ، އިބަރަސްކަލާނގެ ފޮތަށާ، އިބަރަސްކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަށާ، އިބަރަސްކަލާނގެ ޞާލިޙު އަޅުންނަށް ނަޞްރު ދެއްވާފާނދޭވެ. އެންމެހާ މުސްލިމުންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، އަޅަމެންގެ ކިބައިން ވަކިވަކިވުމާ ބައިބައިވުން ނެތި ކުރައްވާފާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ދިރިއުޅުން އެތަނެއްގާ ލައްވާފާވާ ދުނިޔެ އަޅަމެންނަށްޓަކާ ޞާލިޙު ތަނެއް ކަމުގާ ލައްވާފާނދޭވެ. އަދި އަޅަމެން އެނބުރި ދާން އޮތް ތަން ކަމުގާ އިބަރަސްކަލާނގެ ކަނޑައަޅުއްވާފާވާ އާޚިރަތް އަޅަމެންނަށްޓަކާ ބާއްޖަވެރި ކުރައްވާފާނދޭވެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ އަމިއްލަ ނަފްސުތަކަށް އަޅަމެން އަނިޔާވެރި ވެއްޖައީމުއެވެ. އަޅަމެންނަށް އިބަރަސްކަލާނގެ ފާފަ ނުފުއްސަވާފިނަމަ، އަދި ރަޙްމަތް ނުލައްވާފިނަމަ، އަޅަމެން ވާހުށީ ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިންނެވެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންނަށް ތެދުމަގު ދެއްކެވުމަށްފަހު، އަޅަމެންގެ ހިތްތައް ޙައްޤުން އެއްކިބާ ނުކުރައްވާފާނދޭވެ. އަދި އަޅަމެންނަށް އިބަރަސްކަލާނގެ ޙަޟްރަތުން ރަޙްމަތް ދެއްވާފާނދޭވެ. ހަމަކަށަވަރުން އިބަރަސްކަލާނގެއީ ގިނަގުނަ ނިޢުމަތްތައް ދެއްވާ ރަސްކަލާނގެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ ތެރޭގާ ތިބި އެންމެހާ ޙާޖަތްތެރީންގެ ބޭނުންތައް ފުއްދަވާ ދެއްވާ، އެންމެހާ ބަލިމީހުންނަށް ޝިފާ ދެއްވާނދޭވެ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާފާނދޭވެ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެން ސަލާމަތް ކުރައްވާފާނދޭވެ. އަޅަމެންގެ ވެރި ރަސްކަލާނގެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ ވަޠަނަކީ އަޅަމެންނަށާ މި ލޮބުވެތި ވަޠަނަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް އަމާންތަނެއް ކަމުގާ ލައްވާފާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައްތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤް ދެއްވާފާނދޭވެ. އެންމެހާ މުސްލިމްތަކުންނަށް ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާފާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން އަދި އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން ދިންނަވާ މުއްތި ކުރައްވާފާނދޭވެ. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. اذكروا الله العظيم الجليل يذكركم واشكروه على نعمه يزدكم وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم وسدوا الخلل. މިސްކިތުން ބޭރު ހެދޭ ސަފްތައް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކޮށްލެވުމަށް ދަންނަވަން. الله أكبر. اللهم نقي قلبي من خطايا كما ينقى الثوب الأبيض من الدنس. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. والعصر، إن الإنسان لفي خسر، إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. يا النبي ورحمة الله وبركاته. أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. نبيك ورسولك النبي الأمي. اللهم صل على محمد. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.